เอาพี่น้อง สบายดีเด้อพี่น้อง สวัสดีทุกผู้ทุกคน ข้อยก็สิมีแนวเว้าแนวว่าคือเก่าแล้วเนาะพี่น้องเนาะ เว้าพวกอัน อิหยังก็ พวกมาดูถูกอาหารการกินเฮานี่แหละพี่น้องเอ้ย เขาบ่เข้าใจเนาะ เขาบ่เข้าใจว่าคนเฮานี่ มันอัตคัดเนาะ ถึงเขาสิแบบว่า อิหยังก็ อาจสิบ่ได้กินอาหารดีอาหารหรู คือมื้อก่อนว่าซั่นซะ เขาก็บ่ได้ยากโตหั้นนะ จักสิมาคอมเมนต์เว้าให้พีสังเนาะ เขาสิเฮ็ดคลิปกินหรือเฮ็ดคลิปเว้าหรือเฮ็ดคลิปอิหยัง มันก็เรื่องของเขาเนาะพี่น้อง คิดเบิ่งอันหนึ่งอะนะ เดี๋ยวนี้นะกุ้งก็ไม่ได้กินเลยเนาะว่าซั่น ถ้าอยากกินก็ซื้อมากิน อ่ะ ส่ำสิซื้อ 100 200 ก็ซื้อกินได้ คิดว่ามันก็บ่ได้จำเป็นอิหยัง รายได้ใน YouTube มันก็บ่ได้คือแต่กี้ อันนี้ข้อยเคยเว้าเลยนะ เรื่องรายได้ใน YouTube นี่ สิมาให้กินคือเมื่อก่อนน่ะติ มันเป็นไปบ่ได้ดอก มีแจ่วกินแจ่ว มีผักกินผัก เดี๋ยวนี้มีหยังก็กินอันนั้น อันใดเป็นคลิปได้ก็คือเฮ็ดไปพี่น้อง คนเฮามันสิมาลงทุนเฮ็ดคู่มื้อคู่มื้อ สมัยแต่กี้น่ะแม่น YouTube เขาจ่ายเงินหลาย เขาจ่ายเงินหลาย YouTube คลิปหนึ่งก็ได้ 400-500 แต่ละคลิป สองคลิปก็เป็นพันแหละแต่กี้ เดี๋ยวนี้พีสังพี่น้อง คลิปละเหรียญสองเหรียญ สิให้เอาเพียงมาลงทุน สิให้เอาเงินมาแต่ไสมาซื้อ ถามแหน่ รายได้เฮามันได้น้อย รายได้น้อยเฮาก็กินตามน้อย นี่ไม่มีกุ้งเลยว่ะ แม้แต่มะเขือเทศยังไม่มีปัญญาซื้อเลยว่าซั่น มันบ่มีปัญญา มันบ่ได้ไปตลาด อันส่ำมะเขือเทศ 5 บาท 10 บาท ก็ซื้อมาตำบักหุ่งก็ซื้อได้อยู่ดอก มันบ่พอสิได้ไป มันบ่ได้มีกระจิตกระใจสิอยากไปย่างตลาดว่าซั่นซะ อย่ามาเว้าซะ ตัวเองน่ะรวยแล้วบ่ มีทุกอย่างแล้วบ่ จะมาเว้าซะคนอื่นเขา นี่แหละพี่น้อง เวลาเฮามีก็เว้าไปแนวหนึ่ง เวลาเฮาบ่มีก็เว้าไปแนวหนึ่ง ล้วนแต่สิหาสิ่งที่แบบ โอ้ย แบบให้แบบสังคมมองเฮาเป็นคนแบบแนวนั้นแนวนี้ไปเลยหั้นนะพี่น้อง ก็มี FC ผู้หนึ่งเนาะ เพิ่นบอกมน ข้อยเห็นอ่านคอมเมนต์ลาว ให้ข้อยอดทนเอา เดี๋ยวมันก็ผ่านไป ขอบคุณหลายๆ เด้อค่ะ ขอบคุณหลายๆ มนก็สิอดทนเอาจังซี่ล่ะพี่น้องเอ้ย อยู่ลำบากแบบนี้แหละ อดทนเอา อดทนเพื่อลูกนี่แหละ ถ้าบ่มีลูกเนาะ โอ้ย ซุเจ้าเขาบ่เห็นหนังหน้าข้อย ก็บอกไว้โลด บอกตรงเลย อันนี้ข้อยเฮ็ด YouTube ย้อนหยัง ย้อนข้อยอยากอยู่นำลูก ถ้าข้อยไปเฮ็ดงาน ข้อยก็สิบ่ได้อยู่นำลูก บ่เห็นบ่อ้นน้อยนะ ลาวไปเฮ็ดงาน ลาวก็บ่ได้อยู่นำลูก ห่างลูกห่างผัว มันทรมานเด้อพี่น้องเนาะ ข้อยเข้าใจเลยว่าซั่นซะ การห่างลูกห่างผัวห่างคนที่เฮาฮักเนี่ยมันทรมานเหลือเกิน เฮาเป็นห่วงเขา น้องมะนาวถึงเขาสิใหญ่แต่เขาก็บ่ได้รู้เรื่อง มันต้องอยู่ในการปกครองของแม่ หรือการดูแลของแม่คือเก่า เขาเป็นแม่ญิง ถ้าน้องมะนาวเป็นผู้ชายเนี่ย ข้อยก็สิบ่ห่วงปานใดดอก มะนาวเป็นผู้หญิง ลูกก็ต้องอยู่นำแม่ มันถูกต้องแล้ว คือสิให้บ่าวเพชรไปเฮ็ดงาน FC ก็หลายผู้หลายคนอยู่ ให้บ่าวเพชรน่ะไปทำงาน สาวมน ทำงานไปด้วย ทำ YouTube ไปด้วย ขอบคุณ FC ทุกคนที่เป็นห่วง อันนี้ก็ได้ ข้อยก็บอกแล้ว ถ้าไปทำงาน YouTube ก็สิบ่ได้เต็มร้อย ถ้าบ่าวเพชรไปทำงานเงินเดือนหมื่นกว่าบาท พี่น้องคิดเบิ่ง เดือนละหมื่นกว่าบาท บ่าวเพชรลาวเฮ็ด YouTube ลาวก็หมื่นกว่าบาทแบบนี้ ถ้าทำตรงนั้น ตรงนี้ก็ไม่เต็มที่บัดนี้ สู้เราอยู่ด้วยกันแบบนี้ไม่ดีกว่าเหรอคะ แม่นบ่ บ่มีเฮ็ดงานหม่องใดมันสิไปเต็มที่กับอันที่ทำงาน เฮาสิไปถ่ายคนซุ่มสี่ซุ่มห้าก็บ่ได้ คำว่าเฮ็ดงาน เห็นบ่อ้นน้อยนะ มื้อถ่ายมื้อบ่ค่ะ ได้แต่เฮ็ดคลิป ได้แต่ล้างถ้วยกินข้าว หันหน้าใส่แบบนั้นแหละ ถ่ายไผก็บ่ได้ การทำงาน เอาเวลาว่างนี่นะคะ เวลาบ่ว่างจั่งสิไปจับกล้อง อันนั้นคนเฮามันเหตุผลแต่ละอย่างบ่คือกันเด้อพี่น้องเด้อ ซาใจข้อยอยากเฮ็ดเบิดทั้งผัวทั้งเมียนะ ถ้ามีคนเบิ่งลูกให้ข้อย บ่แม่นว่าบ่อยากเฮ็ด เรื่องงานเรื่องการเฮาก็อยากเฮ็ด คือพี่น้องแนะนำมามันก็ถูกต้องอยู่ ทำงานด้วย ทำยูทูบไปด้วย น้องมนจะได้มีรายได้เพิ่ม เรื่องรายได้เพิ่มเนี่ย ข้อยก็บ่ฮู้ว่าข้อยสิได้ส่ำใดดอก คนต่างด้าวจักสิได้ส่ำใดพี่น้อง เฮ็ดงาน เงินเดือนเต็มที่ก็บ่เกิน 10,000 12,000 13,000 ต้องมีบัตรแรงงานอีก การไปทำงานคือข้อยนี่ การไปทำงานเฮาต้องมีบัตรแรงงาน เฮาสิไปลักเล็กลักอันเฮ็ดงานมันก็บ่ได้ มันผิดกฎหมายเนาะพี่น้องเนาะ ผิดกฎหมายบ้านเมืองเพิ่น เฮาต้องเคารพเรื่องการทำงานทำการนี่ บ่แม่นว่าทำงานทำงาน คุณทำบัตรแรงงาน เดี๋ยวนี้หั้นมันก็มีแล้วเด้ แบบคนลาวที่เขาเจ้าเปิดให้เฮ็ดบัตรแรงงานนะ มันก็มีอยู่ แต่เฮาก็ต้องสิเลือกงานแบบใด ข้อยเนี่ยบ่อยากไป เพราะบ่อยากห่างลูก ลูกเฮายิ่งเป็นแนวนี้ ข้อยแฮงบ่อยากห่าง เจ้าเข้าใจข้อยเด้อ เรื่องบ่าวเพชรคือกัน ถึงลาวสิเรียนมา ลาวมีวุฒิการศึกษา อายุลาวก็หลาย เขาก็บ่ได้อยากฮับนะ ถ้าสิไปเฮ็ดงานที่บ่ได้เรียน ก็จักสิว่าแนวใดเนาะพี่น้อง มันบ่แม่นข้อย ข้อยก็เว้าบ่ได้ดอก อันนี้มันก็ขึ้นอยู่ที่ตัวเราเอง ถ้าคือข้อยนี่แม่นสิ การเรียนมามันก็บ่ได้แม่นว่า บ่จำเป็นต้องสิเอาวุฒิไปสมัครก็ได้ คนเฮานะเฮ็ดแบบ คือลาวขับรถเป็นก็ไปขับรถนู่นนี่นั่น อ้ายเพชรลาวว่าลาวยาก หลายอย่างหลายแนว ร่างกายลาวก็บ่ค่อยดีปานใด ว่าซั่นซะ เฮาก็เอาตามนั้น ข้อยก็บ่แม่นว่าบ่อยากให้ผัวไป บ่แม่นว่าอันนู่นนี่นั่นดอก ถ้าไปแล้วมันห่างกัน มันเป็นห่วงกันนี่แหละ ข้อยก็บ่มีไผ คือมาอยู่ลาวนะ ข้อยก็บ่ได้มีไผ ส่ำอยู่สามพ่อแม่ลูกได้อยู่ลาวนี่พี่น้อง บ่ได้สนบ่ได้อดนำไผ อย่างมากก็ไปเฮือนแม่ เฮือนแม่บางเทื่อไปก็บ่เห็นลาว เฮาก็บ่อยากไป ไปบ่เห็นแม่ อยากไปเล่นนำแม่ ลาวก็บ่ได้ค่อยอยู่เฮือน บ่อยากไป แม่นไปก็อยู่เหมาะๆ แม่ๆ บ่ค่อยได้คุยกัน คือพี่น้องว่าเนี่ย เวลาแม่มอนอยู่นำข้อย ลาวบ่ยิ้มบ่แย้ม ข้อยบ่ได้สังเกตเนาะพี่น้อง เฮ็ดคลิปข้อยก็บ่ได้สังเกต ข้อยก็บ่ฮู้คือกันแหละ ไปขาดเหลือยังบ่มีอันนั้นอันนี้ ข้อยก็ไปเอาเฮือนแม่หั้นแหละ ถ้าจะว่ายังมีแม่อยู่ แต่ว่าอยู่ข้อยจั่งซี้ ข้อยก็อยู่คือสามคนน่ะ เบิดมื้อแล้วเฝ้าสวนนี่ล่ะพี่น้องเอ้ย มีหยังก็กินไป มื้อใดบ่มีก็หาหน่อไม้ในกอน่ะกิน เป็นหยัง พอแต่เฮามีปลาแดกแป้งนัวครบอยู่ ของกินของอยากหั้น เฮาบ่ได้เดือดร้อนไผ เฮาอยู่ได้ เฮาบ่มี เฮาก็อยู่ได้พี่น้อง เรื่องเฮ็ดงานเฮ็ดการนี่คือเว้าหั้นแหละ มันเว้าได้ มันง่าย คือเจ้าแนะนำมานะ เว้าได้ แต่มันเวลาไปจริงๆ นะ มันทุกอย่างมันต้องใช้เงินเบิด แม้แต่ก้าวขาออกจากเฮือนมันก็ต้องใช้เงินเลยพี่น้องเอ้ย ลูกเขาก็ยังบ่ได้เป็นหลักเป็นแหล่งให้นางอยู่ สิ้นปีนึงก็ต้องหาวิธีเอาลูกเมือเข้าโรงเรียน สิ่งที่ข้อยโฟกัสน่ะ ข้อยโฟกัสลูกข้อย เรื่องอันใดเลวร้ายที่เข้ามาในชีวิตข้อย แม่นหยังสิเกิดก็ให้มันเกิด มันคือเรื่องจริง ข้อยบ่แม่นว่าข้อยสิย้านความจริง ถ้าข้อยเฮ็ดผิดก็เอาไป เอาตามผิด ถ้าข้อยบ่ผิดข้อยก็สู้หัวชนฝา พี่น้อง บ่แม่นสิมานั่งใส่ร้ายใส่ไฟกันเว้า อยากเว้าหยังก็เว้า อยากเฮ็ดหยังก็เฮ็ด บ่ บ้านเมืองมีกฎหมาย เอาเป็นว่าข้อยโฟกัสกับลูกข้อย ก็ขอบคุณเอฟซีทุกผู้ทุกคน เพิ่นก็บอกมาให้เลิกเว้า เลิกตอบโต้ เรื่องเลิกตอบโต้มันเลิกบ่ได้ดอกเอ้ย ก็บอกเลยมันเลิกบ่ได้ บางเทื่อเขาใส่ร้ายใส่ไฟเฮา เฮาสิมานั่งเฉยๆ ทำเป็นเอาหูทวนลมนี่ โอ้ย บ่ได้เด็ดขาด ข้อยก็บ่ยอม ข้อยก็เป็นคนบ่ยอมคนคือกัน ข้อยบ่ได้เฮ็ดหยังผิดสิมาเว้าใส่ร้ายข้อย คือจั่งว่าข้อยไปยืมเงินคนนี่แหละ ทั้งๆ ที่บ่ได้ยืมมันก็ว่านี่ ผู้เพิ่นให้ยืมเพิ่นก็ยังบ่ได้ว่าหยัง อันผู้ไปยืมคนที่ว่าบ่ได้ยืมหั้นนะ ถ้ายืมคนผู้ยืมนะ เฮาก็ยอมรับอยู่หั้นแหละ เฮาบ่ได้ว่านะ พี่น้องเอ้ย คนเฮาถึงสิจนมันก็ศักดิ์ศรีมันก็เท่าเทียมกัน สิบอกให้ คนจนมันก็เสียเปรียบตรงที่มันอยากเฮ็ดหยังก็ลำบาก อยากไปไสก็ยาก ย้อนบ่มีเงินขับเคลื่อนเนาะพี่น้อง ทุกสิ่งทุกอย่างมันก็ขับเคลื่อนโดยเงิน แม่นบ่ ซุมเจ้าว่า มันบ่คือเด้อ คนมีเงินอยากไปไสก็ไป อยากกินหยังก็ได้กิน คือข้อยสมัยแต่กี้นะ ร่อน อยากกินหยังก็กิน อยากไปไสก็ไป เงินหาได้เองภูมิใจ เอฟซีก็ซ่อย ไปหน้ามาหลัง มันก็เป็นการภาคภูมิใจของเฮา เฮาบ่ได้ลืมบุญคุณดอก ผู้ใดแม่นให้ 100 หนึ่ง 200 ข้อยก็จำไว้ในข้อยนี่แหละ นอกจากผู้ใดให้แล้วเขาบ่อยากดีกับเฮา เขาเว้าใส่เฮาแหละ นั่นก็อีกกรณีหนึ่งว่าซั่นซะ คนเฮา ว่าเพิ่นบุญคุณนี่ มันบ่มีผู้ใดลืมบุญคุณไผดอก ข่อยแฮ่งนึกไว้ในใจ ผู้ใดดีกับข่อยนี่ ยกมือท่วมหัวเลย สาธุ ถ้าข่อยได้มีโอกาส มีเงินมีคำ คนที่เคยซ่อยเหลือข่อย แม่นเว้านะ ข่อยสิทดแทนเพิ่น ข่อยสิคืนบุญคืนคุณให้เพิ่น ขอบคุณหลายๆ พี่น้อง เอาล่ะ คลิปนี้บ่มีหยังหลายดอก มีแต่มาเว้าเรื่องนี่แหละ เรื่องแนวอยากแนวกิน เรื่องงานเรื่องการเฮานี่แหละเด้อพี่น้องเด้อ ขอบคุณหลายๆ ไปละ เดิกละ สินอนแล้วพี่น้องเอ้ย ไป บ๊ายบาย